완성도를 조금 더 높였어 그러니까 마감제를 잘 썼다는 얘기지 그러니까 한 번 또 시작하고 이걸 다시 배우자 홍탈이랑은 다 하나씩 배워야 되는데 오늘은 보호등부터 배우고 오늘은 보호등부터 배우고 차근차근 배우게 청계수 맑은걸도 배웠지? 안 배웠어? 그것도 배워줄게 우선 이거 하고 트리밍을 한 다음에 하나씩 안줘야 하나씩 트리밍을 한 다음에 그 다음에 안 배운 것들 배우게 그래야 다녀님도 빨리 보거등 실커나 보거등 실커나 보거등 실커나 앙구거허드룐이 거허 나 앙구거허드룐이 거 나 앙구거허드허 이 거허 나 안보거든 있거나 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 부절들이 가락이 많은거에요. 부거든 싫거나 시작 부거든 싫거나 안보거든 있거나 안보거든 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 니가 내가 너를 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 뭘 몰랐거나 몰랐거나 엄마만 에 엄마만 한숨이요 생각 끝에는 한숨이요 생각 끝에는 한숨이요 생각 끝에는 눈 생각 끝에는 한숨이요 생각 끝에는 한숨이요 만나 주요 만나 주요 만나 주요 만나 주요 수심 걱정 수심 걱정 생각 끝이 나가리 천접속 생각 끝이 나가리 생각 끝이 나가리 생각 끝이 나가리 천접속 생각 천접속 여기가 어렵지 밤나 주요 밤나 주요 수심 걱정 밤나 주요 수심 걱정 밤나 주요 생각 끝이 나가리 전혀 없어 생각 끝이 생각 끝이 나가리 전혀 없어 생각 끝이 나가리 전혀 없어 내건 차라리 차라리 내가 아아'll 참나 아아 차라리 사물이 내가 사물이 내가 먼저 먼저 죽은거 먼저 죽은거 사물이 내가 먼저 죽은거 사물이 내가 먼저 죽은거 사물이 내가 내가 먼저 죽은거 나를 털어갈 것 나를 털어갈 것 나를 털어갈 것 노릇을 다녀갈걸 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 너를 다려갈고 남따 너를 다려갈고 남따 성화가 났네 이건 이렇게 붙여야 돼 성화가 났네 해 보거든 싫거나 아무거나 보거든 싫거나 아무거나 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 네가 나질 거울 말았구나 네가 나질 거울 말았구나 나질 거울 말았구나 네가 나질 거울 말았구나 내가 너를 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 보리 나 너를 보리 너를 보리 보라 나 참 네 자 그리고 베 미 흐흐흐흐흐 한숨이요 밤낮주랴 아가가가가 수심코흑정 밤낮주랴 아가가 수심코흑정 코흑정 코흑정 수심코흑정 수심코흑정 생각끝을 가르쳐줘줘소 생각끝을 가르쳐줘줘소 차라리 내가 아가가 번져 죽은 거 사랑이 내려져 먼저 죽어 죽어 별을 타려갈 것 남은 따그그 별을 타려갈 것 남은 따그그 그 정화가 난데 복어둔 실커나 안보고 허득은 있거나 니가 나 지러올 말았더나 내가 너를 몰랐더나 궁금한 저 생각군이 생각끝에 너로 온 한숨이요 맘나 추양아 수심폭정 생각끝을 다 하니 저 적 없어 차라리 내가 내가 먼저 죽어 죽어 별을 타려갈 것 남은 따그그그 정화가 난데 그 때 요것이 겁나게 테크니칼해요 어려워 배웠던 것 중의 강적이야 다음번에 옷을 안가서 가서 바닥에 드시 드시 하니까 아니다 벗어 가져가서 코 팍팍으로 어서 코 풀어 우리 이풍이 아 내꺼야? 포거든 포거든 실커나 아무도 거듭은 있거나 니가 나와 치러올 말았구나 내가 너 거머를 보 올랐구나 궁금한 저 생각하니 생각 끝에 넣은 한숨이요 밤낮 주야 수심 걱정 생각 끝일 더 그리 전혀 없어 차라리 내가 먼저 죽어 너를 타려고 할 것 상담하며 성화가 났네 해 예예이 잘 불어야되 이것이 잘 불어야지 잘 불어야지 잘 불어야지 잘 불어야지 샌단만 남길 못했어 그 목을 이렇게 홈실하게 쓰지 말고 목을 좀 이렇게 좀이 강약을 줬어야 돼 야들야들아 맥 아름다운 맥 아유 공사 끝나셨어요 잘 났어요? 네 잘 났어요 잘 보셨어요 지혜 되셨다고 한 사람 깎고 오셨어요 잘 알았어요 3만 1000원 그러면은 얼른 녹음 넣어요 내가 노래를 보고든 실커나를 내가 저기 뭐야 지금 배워줬거든 조금 더 진화된 버전 같아요 완성도를 조금 더 높였어 그러니까는 마감재를 잘 썼다는 얘기지 내가 못 보시라고 보고든 실커나 안 보고 하든 잊고 나 니가 나 질어먹을 말았고 나 내가 너를 너를 몰랐던 나 궁금한 저 생각 그니 생각 끝에 너는 한숨이요 그니 남나 주의 수심 걱정 생각 끝일 그니 저저없어 차라리 차라리 내가 왕 먼저 죽어 너를 타려 갈 그니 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 요것을 내가 저기 우리 회원님들이 원래 내가 이렇게 좀 트리밍을 해봤어 좀 트리밍이 된 느낌 있지? 잘 모르겠어요 노래를... 노래를 많이 들여가지고 하도 오래간만 들었죠 뭐하니 똑같아 거의 이제 먹었을 겁니다 하이... 하이... 음... 음... 상올... 동풍을 다 보내고 그잖아? 자기야 그러면은 응? 우리는 다 했어 그랬어 우리는... 몰랐어 우리는 노정기 할거야 아... 네 하세요 노정기 하고 하셨다기도 할거고 아이고 더워 좀 쉬었다 하시죠 그래 좀 쉬었다 해 좀 쉬어볼까 좀 쉬었다 하세요 그랬어요? 아유 아유... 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 아유...